예상과는 다르게 인성이 안 좋다고 소문난 남자 연예인들은 누가 있을까? 1. 개그맨 양원경. 신인 시절 유재석의 뺨을 때린 1화로 유명함. 자영업할 때에도 소비자를 기만하고 속여 돈을 벌었고 한 방송에 나와 공소시 효진났다고 뻔뻔하게 말함. 2. 유담. 개그맨 선후배 사이에서 비호감으로 낙인 찍혀 결혼식에도 연예인들을 볼 수 없었다고 함. 특히 뚱군기라고 하는 기수놀이 행적이 치명적이었음. 3. 조영남. 친일행보 딸뻘 연예인에게 직접대기, 결혼 중 외도 동료 배우들의 인사 무시 등 여러가지 굵직한 사건으로 대표 비호감이 됨. 4. 정웅인. 대학 시절부터 악마 선배라고 불리웠다고 함. 후배들 구타, 폭언 등을 일삼았다고 함. 결국 결혼식 때에 후배들을 볼 수 없었다고. 인성은 그 사람의 얼굴이라고 하는데 자신을 되돌아봤으면 좋겠습니다.